थैंक यू फ्रेंड्स इन द मीडिया। सबको मीडिया से मैं धन्यवाद बोलना चाहता हूं। आज ये प्रेस कॉन्फ्रेंस यहाँ में हो रहा है टू इन्फॉर्म यू दैट हमारे तिपरा-मोथा में आज दो बहुत सीनियर लीडर्स आर जॉइनिंग आवर पार्टी तिपरा-मोथा। हमारे बाजू में हमारे एमएलए एंड फॉर्मर वाइस प्रेसिडेंट ऑफ द बीजेपी बुर्बो मोहन त्रिपुरा, और मेरे लेफ्ट में वेरी सीनियर लीडर फॉर्मर डेप्यूटी स्पीकर बीएसी चेयरमैन एमएलए एक्स एमएलए गौरी शंकर रियांग। मैं आप सबको बोलना चाहता हूं कि आने वाले 2023 के इलेक्शंस में और वीसी इलेक्शंस में तिपरा-मोथा सीरियसली हर कॉन्स्टिट्यूंसी में अपना फाउंडेशन बना रहा है एंड वी आर वेरी हैप्पी। आई वुड लाइक टू थैंक हमारे ब्लॉक लेवल वर्कर्स को, हमारे वाईटीएफ को, हमारे टीडब्ल्यूएफ को, जिन्होंने इन सीनियर लीडर्स को कन्विंस किया कि तिपरा-मोथा ही एक पार्टी है जहां में आप हमारे इंडिजिनस पीपल के कॉन्स्टिट्यूशनल राइट्स के लिए फाइट कर सकते हैं। आई वेलकम बुर्बो मोहन त्रिपुरा and I welcome Gauri Babu to the Tipra-Moथा party. The Tipra-Moथा party was formed for the protection and for the constitutional rights, especially Greater Tipra land of the indigenous people. And today I am very happy to see senior leaders जिन्होंने हमारे पार्टी को ज्वाइन किया है with no condition. Gauri Babu was a former deputy speaker, MLA, sitting BAC chairman. जब इन्होंने हमारा पार्टी को ज्वाइन किया तो इन्होंने एक भी कंडीशन नहीं रखा, अनकंडीशनली आए। बुर्बो मोहन त्रिपुरा जो बीजेपी के वाइस प्रेसिडेंट थे, सिटिंग एमएलए थे, जब इन्होंने तिपरा-मोथा को ज्वाइन किया है तो इन्होंने क्लियरली बोला है कि मेरा कोई कंडीशन नहीं है, मैं दोफा के साथ अपना लॉयल्टी वफादारी निभाना चाहता हूं। मैं इन दोनों को वेलकम करता हूं और जिन्होंने भी ये इनके ज्वाइनिंग में हमें हेल्प किया उनका नाम भी मैं एक्नॉलेज करना चाहता हूं। जो हमारे टीडब्ल्यूएफ के मेंबर्स हैं, हमारे ब्लॉक लेवल मेंबर्स हैं, प्रेसिडेंट्स हैं, हमारे वाईटीएफ के मेंबर्स हैं, मैं उनको थैंक यू बोलना चाहता हूं क्योंकि इनके बिना ये लोग हमारे पार्टी में आज नहीं आते। स्पेशल थैंक यू टू हरेंद्र रियांग, सपनाती रियांग। स्पेशल थैंक्स टू द मेंबर्स ऑफ द कोरबुक तिपरा-मोथा, हरेंद्र त्रिपुरा, संजय मानिक त्रिपुरा, हमारे टीडब्ल्यूएफ के लीडर्स लोग, एंड मेरे संग हमारे सीएम भी बैठे हैं, मेरे डेप्यूटी सीएम भी बैठे हैं, मेरे सीनियर ईएम चित्तरंजन देबबर्मा वो भी बैठे हैं। मैं सबको थैंक यू बोलना चाहता हूं क्योंकि कोई भी जब नया पार्टी ज्वाइन करता है तो उनको हमें वेलकम करना चाहिए और इन्होंने बहुत अच्छा रोल प्ले किया, कंस्ट्रक्टिव रोल प्ले किया कि इतने सीनियर लोग हमारे पार्टी में ज्वाइन हुए। आई वुड नाउ ऑफर द स्टेज टू बुर्बो बाबू एंड उसके बाद मैं गौरी बाबू को भी बोलूंगा कि कुछ बोलने के लिए। फिर अब सामने ओके। मीडिया ताकुक ताई बुकुक आनी जतनी सिनी अहानी बुबगरा सिनी महाराजा तुनी मंजक फाइनाई सिनी एडी सिनी सीएम
MDC rok EM rok এই যত অহলমাজাক ফাইনাই আনি তাকুক বুকুক মথানি যত বুড়ি রক বুড়ি বদল অকরা বদল sikala bodol jotono ani khakchangma ta hambai masago tamni hingai ang tunui oro kaisa poila ani porichoy ani sini mungkhai ang Burbo Mohon Tripura ani asol sini mungkhai ang kaisa Tiprasa Bukung Bera eke ani asol hamjak mani khai kaisa Thaincha o Thaincha tunai sini Bubagra Maharaja ni Tuidul Mani Bai o Thaincha no thuboi Thaincha khayoi man mani bagoi tunai ang belai khaksang mata hambai nok joto tunai Tripura Muthani joto samung tangnai rok buddhijibi ainjibi theke jotono ang tebesa khaksang ma hambai masago tamni kai sung oro Thaincha rang hamjak mani nokbo hamjaka tai ani kaisa hamjak mani togo asol obokhai ha Greater Tripura Land tabok nongni bisingo jotona hamjagoi sung joto oro phaika tunui joto media rokbo tunui okokno nok sanai hini bahakago je Tripura hano Greater Tripura Land nainai rok sung ongkha tamahin Thaincha no hamjak nai rok ongkha boni bagoi sung oro phai mani ang tunui besi kok saya 1 minute ba 1.5 minute se kok sanai tam nahi kai ang tuni asai katal asai mani sal o asai mani salo ang kaisa no saya hanya yasa surui sinung goi kok sanani ongya ang tuni tongthok mani kok sanani hini musuk mani aini bagoi kaisa no saya ang salbiya nai oboni bagoi ang je tongthok mani ang khai ang tunui je yok mani kokno sanani thangkai ang এক কথায় আং বুঝাইনানি মুসুগো যে বিনি নুখুংনি চামরি আং ত্রিপুরা জাতিনি বিষয় নাইতং জাত ও নাইতং জাতিনি চামরি হিংকাই পৃথিবীর আরো বনকসল তামাহিন সায়া আরো ক্রুই সায়া বলতে এই বিনি নুখুং চামরি খাই মকর কষা কানাফুং খুঞ্জুর বাবুইসানা থংপুং ইয়াকুং কংসাই লেঙ্গাফুং অসুগ সিনি নাইতং পারানি দङ আইফানা আং যে চামরি 4.5 বছরনি চামরি খাতেকা ও 4.5 বছরনি চামরি আং কংসায়া ইয়া কংনি খাজাক আনি বুখুক মুথুজাক আং যে কষ্ট খাই তংখা আইফানা আনি দুঃখ কষ্টনি কগ্ন সারানি মুসুক ইয়া আইফানা তবু আনি তামাহিন ani sangni kaitor hoito sanadi hini hingkana obona ang tamahin nongni thani joto kaitoni thani khoma sanu ang prothomo ucharon khaika jang kaisani jaya thanani hinga aiphono ang sadaka aiphono ani obuti jeti sanani hige kabangma koktongo ang tuni sachiria aiphono je ang tarai bhangsini simi je surungmani prakritikni simi পশু পক্ষিনি thani surungmani tongo ang to অনেক প্রাচীন বইয়া তামাহিন নি তাবকনি যুগনি বড় বইয়া যেমন গরিদা গরিশঙ্কর দা তো আনি সালা আরো অভিজ্ঞতা বয়সবো বেশি আং 71 72 73 অংখা সামাইয়া আইফোনাও বলাই মন্ত্রী সন্ত্রী অংজাক বিনি উপাধি তো অনেক দङ আং বেশি সামাইয়া আইফোনাও বেশি সালিয়া গরিশঙ্কর দ্বারা সাইখানা নয় একে আং তুনুই যে yoknani musungmani যে জায়গা মানে আং তুনুই yogoi ফাইকা তুনুই ও ত্রিপুরা মুথাগো আং দৃঢ় বিশ্বাস ঈশ্বরনি থানি সুরি সানই আং ত্রিপুরা মুথানি কাম খাইনাই নগজত সাংবাদিক আনি তাকুক বুকুক মাফা নব্বো মাছু বানাই যত ত্রিপুরা মুথানি কর্মী রব্বো মাছু বানাই অর তুনুইনি অ সাল আনি বাগৈ তামহিন
এমন সাল টং থকমানি সাল অবহার তাই সানানি আনি খুব বাই পাইয়া এফোনো তুনুই আর তাই কেসা আং সানানি মুসুক মানিখাই এসে তুনুই যে जों যত थांजाखे सामुं टांलायनाय थांजानि बिसिंतै जों जे नांमानि जों नांखा हिंखाय जों तामाहिं आसुक जे खायसेना आं ताइ सालिया अबनि बागै अर जतनि थानि तेबेसा आं खाकजामा हामबाय अ सन्दा जरागो जतन तेबेसा आनि अकरानो खुलुमै अर जत आनि साकजालाय आनि सालाय कतन्य कातन्य थानी सूर्य आनि कप्न अरन माथाका जतन खुलुमका एक मिनट उसके पहले गौरी बाबू को बात करने दीजिए उसके बाद आस्क क्वेश्चंस यहाँ में कोई भी आप सबसे सवाल पूछ सकते हैं नाउ आई वुड लाइक गौरी बाबू टू स्पीक अ फ्यू वर्ड्स गौरी Shankar Riyang is a former deputy speaker in the Tripura Assembly MLA also was the vice president of the BJP and was a sitting BSc chairman तो मैं गौरी बाबू को फर्स्ट ऑफ ऑल धन्यवाद बोलना चाहता हूँ and I would like him to say a few words thank you বাংলা কক মিক্স কাউগুরু সবাইকে আন্তরিক শুভেচ্ছা জানাই আজকের এই সাংবাদিক সম্মেলনে উপস্থিত আমাদের সর্বজন প্রিয় মহারাজা বুবাগ্রা এবং দলের ফাউন্ডার বিল্ডার শ্রীযুক্ত প্রদ্যুৎ কিশোর বর্মন মহোদয় আমার সঙ্গে উপস্থিত আছেন আমার সহোদর বন্ধুবর যিনি আজকে আপনাদের সামনে এবং এই দলে আমার সমান সংযুক্ত হয়েছেন শ্রী ফুলমোহন ত্রিপুরা বিধায়ক সঙ্গে আছেন এডিসির চিফ এক্সিকিউটিভ মেম্বার শ্রী পূর্ণমোহন জমাতিয়া মহোদয় এবং ডেপুটি সিএম আমার অনুজ স্নেহের এবং বন্ধুবর শ্রী অনিমেষ দেববর্মা মহোদয় এবং আমার পাশে আছেন সিনিয়র এক্সিকিউটিভ মেম্বার চিত্তরঞ্জন দেববর্মা মহোদয় প্রিয় সাংবাদিক বন্ধুগণ পেছনে আমার কর্মীবৃন্দ আজকে আমি এই দলে যোগ দিয়েছি যোগ দেওয়ার ইচ্ছা অনেক দিন থেকেই ছিল বিভিন্ন কারণে আমি যোগ দিতে পারিনি তো আমি মানে খুশি এবং আনন্দিত যে দলে কাজ করার একটা সুযোগ আমি পাব আমি কাজের মানুষ বিজেপিতে জয়েন করেছি 18 না ঠিক 17তে জয়েন করেছি 18তে ক্ষমতা এসেছে এই দীর্ঘকাল কাজের কোনো সুযোগ দেওয়া হয়নি সুযোগ পাইনি যার ফলে আমি বিরক্ত হয়ে আজকে আমি এই দলে সংযুক্ত হয়েছি তাছাড়া 1967 ইংরেজি থেকে 80 ইংরেজি পর্যন্ত প্রায় 13 বছর আমি যুব সমিতি বিভাগীয় সম্পাদক ছিলাম তখন তো অবিভক্ত এই যে বিলুনিয়া ছিল এখন তো শান্তিবাজার বিলুনিয়া আছে এই অবিভক্ত বিলুনিয়া সাব ডিভিশনের ডিভিশনাল সেক্রেটারি যুব সমিতি বা টিউজেসের সঙ্গে সঙ্গে টিউকেএস কর্মচারী সংগঠনে আমি সম্পাদক ছিলাম দীর্ঘদিন আমি আমার স্বজাতিদের জন্য যে আন্দোলন করেছি কাজ করেছি এবং পরিণামে এই এডিসি আমরা আনতে পেরেছি আজকে যে উদ্দেশ্য নিয়ে এই সংগঠন বা এই দল কাজ করছে এই উদ্দেশ্য আমাদের একদিন সফল হবে কারণ তখন আমাদেরকে বিভিন্নভাবে তির্যকভাবে নিন্দা করা হয়েছিল বিকৃতভাবে আমাদেরকে সমালোচনা করা হয়েছিল তবু আমরা আমাদের টার্গেট পূরণ করতে পেরেছি আমরা আশা করব আমাদের টার্গেট এখনও পূরণ হবে তো যাই হোক ফলেনও কারণ মনোনীয়তে মুখে বড় বড় কথা বলে কোনো ফল হয় না কাজের মাধ্যমেই কাজের মাধ্যমেই মানুষটাকে চেনা যায় ফলের মাধ্যমে যেন আমরা গাছ চিনি তেমনি কাজের মাধ্যমে মানুষ চেনা যায় কাজ করতে চাই কাজের মাধ্যমে আমার ফল দল বিবেচনা করবে এবং মূল্যায়ন করবে
কেন দল ছেড়েছি এটা নিশ্চয়ই আপনাদের মনে প্রশ্ন থাকতে পারে। আমি শুধু উপনিষদের একটা শ্লোকে আপনাদের বলবো যে উপনিষদের একটা খুব সুন্দর একটা শ্লোক আছে, শ্লোকটা যদি বলি বুঝবেন কেন দল ত্যাগ করেছে। শ্লোকে বলা হয়েছে তেজের ধর্মং দয়াহীনং বিদ্যাহীনং গুরু তেজের তেজের ক্রুধমুখী বাচ্চার নিষ্ঠহন বান্ধবান তেজের। সবাই বুঝেছেন নিশ্চয়ই, ধর্মহীন দয়াহীন ধর্ম, বিদ্যাহীন গুরু, ক্রোধমুখী বার্জা এবং স্নেহহীন বন্ধুদের পরিত্যাগ করিবে। এটা মানে উপনিষদে একদম স্পষ্টভাবে বলা আছে। আমাদের মানে পূর্বতন যে দল আমি ছিলাম এখানে কোনো স্নেহ ছিল না, আমার যতটুকু ধারণা। কাজ করতে যাই, কাজ করতে দেওয়া হয়, কিন্তু অনেক কথা আছে, পরে আস্তে আস্তে হয়তো আমি এক্সপ্রেস করবো সময় পেলে। আজকে এই অল্প সময় আপনাদের আর কিছুই বলবো না, আবারও আপনাদের ধন্যবাদ জানিয়ে আমার কথা শেষ করছি। নমস্কার। यहाँ में मेरे संग डायस में सीएम है, डेप्यूटी सीएम है, चित्तू रंजन देव वर्मा ईएम है। अगर आपको इनको भी कोई सवाल पूछना है, यू आर फ्री टू आस्क देम एनी क्वेश्चंस। एंड ऑफ कोर्स अगर आपको कोई भी सवाल आज के विषय में पूछना है, यू आर मोर देन हैप्पी टू, आई विल बी मोर देन हैप्पी टू आंसर। We heard that some more MLAs are ready to join Krishna Mahasun from ruling BJP. आई एम नॉट श्योर, जब होगा तब बोलेंगे, लेकिन जब तक होगा नहीं मैं कुछ भी बोलना नहीं चाहता हूँ। जिसको भी हमारे ग्रेटर त्रिपुरालैंड के मूवमेंट में उनको वो बाय हार्ट है तब आइए, मोस्ट वेलकम। अगर किसी को सिर्फ पोस्ट या पोजीशन के लिए आना है तब हमें सोचना पड़ेगा एज अ पार्टी। बट इफ़ यू आर कमिटेड टू द डिमांड ऑफ ग्रेटर त्रिपुरालैंड, यू डू नॉट हैव एनी प्री कंडीशंस, देन हम लोग सोचेंगे। लेकिन मैं अभी कुछ नहीं बोलना चाहता हूँ, जब होगा तब हम आपको बताएंगे। जब तक नहीं होगा मैं स्पेकुलेशन में नहीं जाना चाहता हूँ। আপনি বললেন আপনাকে কাজ করতে দেওয়া হয়নি, ভালো কথা। কাজ বলবো আপনি কেন জয়েন করেছেন, আগে কেন যোগদান করেছেন? কোথায়? এই দলে? হ্যাঁ হ্যাঁ, এগুলো দেখুন, একটা দলে সংযুক্ত হওয়ার পরে আজকে এই দলে যোগ দিলাম, 2 দিন পরে, 2 মাস পরে, 1 বছর পরে আরেক দলে গেলাম, 3 মাস পরে আরেক দলে গেলাম। এটাকে পলিটিক্স বা রাজনীতি বলা হয় না। বিজেপিতে তো আমি 17তে যোগ দিয়েছি এবং আজকে পর্যন্ত এই বিকালবেলায় আমি চেয়ারম্যানশিপ থেকে রিজাইন দিয়েছি, রিলিকুইশ করেছি, আর এই দলে আজকে যোগ দিলাম। কেন দিয়েছি আমি তো একটা শ্লোকের মাধ্যমে বলে দিয়েছি। কাজ করতে দেওয়া হয় না এই অর্থে আমাকে দলের ভাইস প্রেসিডেন্ট করা হয়েছে। কি দিয়ে কাজ করব এটা অনেক ইতিহাস, এখন হয়তো এত সময় পাবো না বলা। ব্লক চেয়ারম্যান কি আছে তাদের পজিশন, তারা কিভাবে কাজ করবে, নাই গাড়ি নাই ঘোড়া। প্রথমে তো 3225 টাকা ছিল। আমি দরবার করে সিএমকে বলে যে এই যে 3225 টাকা একটা চেয়ারম্যানের যে ভাতা, মাস শেষ হলে হ্যাঁ কী করবে এটা দিয়ে? আমার বাড়িতে ডেইলি 200-300 কাপ চা বিস্কিট অতিথিদের খাওয়াতে হয়। চেয়ারম্যান যেহেতু, বাজারের দোকানে গেলে দাদা চা খাওয়ান, তারপরে গরিব গুরব অসহায় লোক আসে, দিতে হয়। এটা চেয়ারম্যান না হলে আমি দেই। তখন 10,000 টাকা করা আছে। 10,000 টাকা দিয়ে একটা চেয়ারম্যান হয় বাইকে করে দৌড়তে হবে, না সাইকেলে, না হয় গাড়ি হায়ার করতে হবে। গাড়ি হায়ার করলে তার মাসে কত খরচ? এটা হলো চেয়ারম্যানশিপের। তো প্রেসিডেন্ট, ভাইস প্রেসিডেন্ট হিসেবে কি নিজের টাকা, নিজের গাটের টাকা খরচ করে ধর্মনগর দৌড়াও, সাবরুমে দৌড়াও, কাহা তো করা যায়। দলকে বারবার বলেছে কিছু একটা ব্যবস্থা করে নেয়। অর্থাৎ যারা কাজ করতে চায় তাদের কাজ করতেই দেওয়া হয়, অথচ যারা কাজের না তাদের গাড়ি ঘোড়া আছে, কত রকমের এলাহি ব্যাপার আছে। আজকে দল সেই জায়গায় গিয়ে পৌঁছেছে। এই দলে অনেকেই থাকবে না, সবাই বেরিয়ে আসবে। এটা একটা গণতান্ত্রিক দল না, এটা তো একটা কি বলা যায় স্বৈরতান্ত্রিক দল হয়ে গেছে। দিল্লিতে নরেন্দ্র ভাই মোদী, আর এখানে তো আগে ছিলেন আমাদের মুখ্যমন্ত্রী, এখন আরেক মুখ্যমন্ত্রী, সে একই পথে চলছে।
পত্রিকায় দেখলাম বুড়া ভাতা, এই বৃদ্ধ ভাতা না সামাজিক ভাতা 2000 টাকা করা হয়েছে। আপনারা নিশ্চয়ই জানেন এটা তো শুভঙ্করের খেল, শুভঙ্করের ফাঁকি পড়েছেন আপনারা? আগের দিন অঙ্কের মধ্যে আছে শুভঙ্করের ফাঁকি, একটা ছড়া আছে, এটা দিয়ে অঙ্ক সলভ করা যায়। যে 1 লক্ষ সামথিং 35,000 কত বাদ দেওয়া হয়েছে, তাদের টাকা জমিয়ে আজকে 2000 টাকা করে আছে, মানে ললিপপ। এখন সাধারণ গরিব মানুষ 2000 টাকা পেয়ে খুশি, কিন্তু বাকি যে 1,35,000 যে আজকে 42 মাস ধরে তারা ভাতা পায়নি, সেই টাকা যে জমে জমে এই টাকাই আবার তাদেরকে 2000 করে দেওয়া হয়েছে। মানুষ খুশি হয়েছে, কিন্তু আসলে ব্যাপারটা কি, এটা একটা ঠকানো হলো না? এরপরও প্রায় 200 না কত কোটি টাকা বাড়তি থাকবে, আর বাজেটের 400 কোটি টাকা তো আছেই। তাহলে এই 600 কোটি টাকা কোথায় যাবে? আপনার হিসাব করে বের করুন, আপনাই খুঁজে বের করুন। এই হলো অবস্থা। যাই হোক, আমি ছিলাম দলে দীর্ঘদিন, আমি দলের বিরুদ্ধে বেশি কথা বলবো না, শুধু এটাই বলতে চাই, দলে একটা শৃঙ্খলাহীন দল হয়ে গেছে। এটাতে হয়তো শুভবুদ্ধি সম্পন্ন কোনো মানুষই এই দলে টিকতে পারবে না। ang lado saka tunoy ani punorjormo achai katala achai mani sal ang kaisano esa surai kaisano sejagoi koksanani tunoy ang naklayo aipono kokno kisano no sasinai tunoy singho bai singho tongo mayung bai mayung tongo masabai musui tongmaya ang tunoy thaincha no hamjaknai bobagarani thaincha bai phayo osongnan ko sir kaisane samane muthujak samane muthujak pyongmen bade tangde 4.5 বছর না obo sakai kokya phainai ang sadi nung budisiri হাইকোর্টের ভার্ডিক্ট অনুযায়ী সামনের মাসের মধ্যে ভিলেজ কাউন্সিল ইলেকশন করার কথা। তারপরেই কিন্তু আসছে টেস্ট ইলেকশন। পাহাড় অলরেডি ত্রিপুরামাথার দখলে আছে। তো ক্ষমতা নিয়ে আপনার কি বক্তব্য, যে পরিমাণে আপনার এখানে জয়েনিং হচ্ছে? Want to add one more thing. Yesterday, High Court has issued a notice to Election Commission of India and State Election Commission as well as State Administration for not enrolling the names of group people in the draft voter list for village council election. Okay, I'll just say something, then I want my EM also to speak on this. First of all, the notice has been sent to the State Election Commission. Let them answer. As far as we are concerned, I think it is very clear that ब्रू के लिए सबसे ज़्यादा फाइट मैंने किया जब कंचनपुर में हमारे ब्रू को खाना नहीं दिया जा रहा था, जब स्टेट गवर्नमेंट के मिनिस्टर्स कंचनपुर जाके बोल रहे थे कि आप लोग मिजोरम चले जाओ क्योंकि यहाँ में आप खाना नहीं दिया जाएगा। उस समय मैं कुछ नहीं था, आई रिजाइन्ड एज द कांग्रेस प्रेसिडेंट। मैं गया एंड आई सेड ब्रू को त्रिपुरा में रहना चाहिए। Amit Shah is on record thanking me for the rehabilitation of the Brus. I want the Brus to be in Tripura and I want them to be taking part. In fact, मेरा एक सपना है कि one of the rehabilitated Bru in Tripura should also become one day a MLA, Minister and MP. State government ने इसको continuously delay किया। ये accord sign किया गया 2020 में, 2022 September end हो रहा है। Till now, because of internal politics, 2-3 NGOs जो कंचनपुर में बैठे हैं, उन्होंने ब्रू रिहेबिलिटेशन को डिले किया। द स्टेट गवर्नमेंट को, हाई कोर्ट को बोलना चाहिए कि ये डिले इसके लिए हुआ है क्योंकि हमने नॉन स्टेट एक्टर्स के बात सुना है। सेकेंड, द स्टेट इलेक्शन कमीशन हैज टू आंसर टू द हाई कोर्ट। वी आर ऑल्सो वेटिंग। विलेज काउंसिल इलेक्शन नहीं हुआ अभी तक, पीपल गांव में सफ़र कर रहे हैं। आपने म्यूनिसिपल इलेक्शन किया, आपने बाय इलेक्शन किया, और आज क्योंकि आप इलेक्शन लड़ने से डरते हैं तो आपने विलेज काउंसिल इलेक्शन को डिले किया है। अगर स्टेट गवर्नमेंट का रिस्पांस, मैं पहले वेट करूंगा उनका रिस्पांस को, उसके बाद
I will react. Lekin, under no circumstances, politics should be played in the name of our Bru brothers and sisters. Our Bru brothers and sisters, अगर मैं आपको एक बात बोल रहा हूं, ये NGOs लोग बोलते हैं कि परमिशन लेना चाहिए हमसे कब और कहां ब्रू को सेटलमेंट किया जाए. जब we settle people from another country, did we take permission from the Hani Busa? The government of India has given us a commitment that brews have to be rehabilitated, and they have to be rehabilitated. And the state government has taken too much time because they have been listening to few NGOs from Kanchanpur, and they are playing communal politics. I will wait for the answer from the State Election Commission and then give my reply. My EM, Education PW Chittu Babu, also has to say something on this. Regarding enrollment of the Bru people who were from another state, এটা হচ্ছে এই যে এনরোলমেন্টটা, এটা স্টেট গভর্নমেন্ট এবং ইলেকশন কমিশন অফ ইন্ডিয়ার মধ্যে। স্টেট গভর্নমেন্ট যদি চায় স্পেশাল এফোর্ট নিয়ে স্পেশাল প্রভিশনের মধ্যে 10 দিনের মধ্যে আরও কয়েকদিনের মধ্যে আরও কিছুদিন বাকি আছে, 30 তারিখে ফাইনাল পাবলিকেশন, এর মধ্যেই যদি তারা যদি করতে চায় এটা সবচেয়ে ভালো কথা। কিন্তু কথাটা হচ্ছে যে প্রশ্নটা আপনি তুললেন সেই প্রশ্নটা এডিসির সঙ্গে লিঙ্ক না, এই কারণে ভোটার লিস্ট যে তৈরি করা হয়, এই যে লিস্ট তৈরি করার যে এখতিয়ার, ওইটা ইলেকশন কমিশন অফ ইন্ডিয়া এবং স্টেট চিফ ইলেকট্রাল অফিসার, যেটা ইলেকশন ডিপার্টমেন্টের কাছে। তো বলটা ওনাদের কোর্টেই রয়ে গেছে, ওনাদের কোর্টে বলটা রেখে এডিসির গাহারে বা এডিসির কাছে ঠেলে দেওয়ার জন্য চেষ্টা করা হচ্ছে। তো এখন প্রশ্ন হতে পারে যে আমরা বলছি না তাদেরকে এক্সক্লুশন করার জন্য, স্টেট গভর্নমেন্ট করুক, কারণ স্টেট যে ইলেকট্রাল রোল আছে কনস্টিটিউয়েন্সি ওয়াইজ, এই কনস্টিটিউয়েন্সি ওয়াইজের যে স্টেট ইলেকট্রাল রোল আছে সেখান থেকে এডিসি ভিলেজ অনুযায়ী, প্রত্যেকটা এডিসি ভিলেজ অনুযায়ী সেটাকে সেগ্রিগেট করা হয়। তার মানে কি, প্রথম স্টেট লেজিসলেটিভ অ্যাসেম্বলির যে ইলেকট্রাল রোল আছে সেইখানে এই তাদের নামটা এনরোল করতে হবে, এনলিস্ট করতে হবে, তারপরে আসবে যেটা এডিসি ভিলেজ ওয়াইজ সেগ্রিগেশন। তো এটা করতে কোনো আপত্তি নেই, কিন্তু এখন একটা আমরা যেটা বুঝতে পারছি এডিসি অ্যাডমিনিস্ট্রেশন থেকে যারা আমরা আছি, তারা চাইছে যে এই কয়েকটা হতে পারে, এটা 15টা হতে পারে 20টা এডিসি ভিলেজে ওনারা ঢুকে গেছেন। এই 20টা 15টা এডিসি ভিলেজে যে বিলম্ব হচ্ছে ইলেকট্রাল রোল তৈরি করার জন্য, এর জন্য বাকি 587টা যে ভিলেজ এডিসি ভিলেজ আছে, এই 15টা বা 20টা বাদ দিলে অন্যরা তো এটার জন্য কিনা বলে সাফার করতে পারে না। তো এটা না করে কিভাবে ত্বরান্বিত করা যায় সেই দিকে যেন রাজ্য সরকার কর্তৃপক্ষ যারা আছেন তারা যেন এটা এই বিষয়টা অতি সত্বর যেন দেখেন এবং 30 তারিখের মধ্যে যেন দেখেন, এটা আমাদের আবেদন রইল। Ultimately be able to get the fundamental rights of customers to vote. This is a fundamental right. No, actually, Pinaki, voting is not your fundamental right. Fundamental right is right to religion, right to freedom of speech, and education. Voting is not your fundamental right. If voting was your fundamental right, the Chakmas in Arunachal would have been allowed to vote even after 60 years. Chakmas have not been given a right to vote in Arunachal Pradesh because they have said it is not a fundamental right. But yes, the people in the villages, Purnam, Animesh, I think हम लोग we are suffering. Election नहीं हो रहा है मतलब पैसा नहीं आ रहा है.
डेवलपमेंट गांव का नहीं हो रहा है। और हम लोग ने पहले एक्सक्यूज दिया कोरोना, उसके बाद एक्सक्यूज दिया सेकेंड वेव ऑफ कोरोना, उसके बाद आज कुछ और एक्सक्यूज आ रहा है। लेकिन रियल बात यह है कि इलेक्शन से गवर्नमेंट डर रही है, क्योंकि अगर इलेक्शन हो गया तो साफ क्लियर हो जाएगा, जो सबके दिमाग में है और दिल में है वो प्रमाण अखबार में आ जाएगा। सो आई थिंक गवर्नमेंट डज नॉट वांट टू डू इट। अगर गवर्नमेंट करना चाहती है, वी आर वेटिंग, लेट द गवर्नमेंट रिस्पॉन्ड। अगर गवर्नमेंट का रिस्पॉन्स पॉजिटिव है तो आई वेलकम इट, अगर पॉजिटिव नहीं है तो हम भी अपना रास्ता कैसा निकालेंगे हम भी विचार करेंगे। वी ऑल्सो हैव आर प्लान बी, वी ऑल्सो हैव अ प्लान सी। ऐसा नहीं है कि हम लोग बुकुंग बारा लोग आजकल हम लोग अपना माइंड का एप्लीकेशन नहीं करते, हम लोग भी रेडी है, हम लोग के पास भी 2-3 मूव्स और हैं। नो, यू सेड वोटिंग इज फंडामेंटल राइट। अगर वोटिंग फंडामेंटल राइट होता तो चाकमास को 60 साल में वो फंडामेंटल राइट कोई डिनाई नहीं कर सकते, वो भी इंडियन सिटीजन है। वोटिंग इज नॉट अ फंडामेंटल राइट, ये बात कॉन्स्टिट्यूशन में है। फंडामेंटल राइट टू रिलीजन है, राइट टू वोटिंग इज नॉट योर फंडामेंटल राइट। अगर होता तो उसका अलग मतलब होता, कॉन्स्टिट्यूशन ऑफ इंडिया में राइट टू वोट इज नॉट योर फंडामेंटल राइट। Unlike some people, I read the constitution, so I know. You should, that's why. जोट अलायंस किसके लिए? आप मैंने न्यूज़पेपर में पढ़ा था थोड़े दिन पहले, मुझे डेप्यूटी सीएम का ऑफर किया गया। आई थिंक चित्तो बाबू आपको भी ऑफर किया गया। आई थिंक आप बीजेपी ज्वाइन कर रहे हैं। आई थिंक अनिमेश यू आर ऑल्सो कहीं में। तिपरासा क्यों डेप्यूटी चीफ मिनिस्टर बन के बैठेगा? मतलब चीफ मिनिस्टर तो दे देते, क्योंकि आदत हो गया है कि तिपरासा डेप्यूटी चीफ मिनिस्टर तक ही पहुंच सकता है, मुख्यमंत्री तक नहीं पहुंच सकता है। मैं आपको एक बात बोलना चाह रहा हूं, ठीक है, मैं पॉलिटिक्स में चीफ मिनिस्टर या एमपी बनने नहीं उतरा हूं। मैं अपने लोगों को अपना कॉन्स्टिट्यूशनल सॉल्यूशन सेटलमेंट देने आया हूं। अगर मुझे चीफ मिनिस्टर बनना होता तो ये कब का, या चीफ मिनिस्टर डेप्यूटी चीफ मिनिस्टर, वो कब का हो जाता। मैं यहां में अपने लोगों को कुछ देने आया हूं, और अलायंस नहीं होगा जब तक हमारा कॉन्स्टिट्यूशनल डिमांड ऑफ ग्रेटर त्रिपुरा लैंड का इशू को हम लोग सॉल्व नहीं करेंगे। अलायंस अगर थोड़ा सा, मैं ये उस दिन मैंने वॉइस मैसेज भेजा था, एंड आई थिंक यहां में ऑल माई सीनियर लीडर्स आर हियर, बारिंग विजय बाबू, ही इज एन एम्बेसडर टुडे। मैं आपको एक बात क्लियरली बोलना चाहता हूं, अलायंस पैसे के लिए, पोस्ट के लिए करते करते आज तिपरासा लोग अपने 20 सीट में, कभी 8 सीट में फाइट किया, कभी 7 सीट में, कभी 12 सीट में, ये अलायंस करते करते करते, क्योंकि कुछ पैसा मिला, कुछ पोस्ट का वायदा मिला, कुछ पैकेज मिला, ये करते करते आज हम लोग इस परिस्थिति में पहुंच चुके हैं कि आज हमें अगरतला में बैठकर ग्रेटर त्रिपुरा लैंड डिमांड करना पड़ता है। अब अगर हम लोग एक रहे, थानसा रहा, तो ना हमको पैसा चाहिए, ना हमको पोस्ट चाहिए, क्योंकि ये पोस्ट, ये पैसा 5-10 लीडर के लिए है। वी वॉन्ट सोल्यूशन फॉर 13.5-14 लाख तिपरासा पीपल। उसके बारे बात करो, उसको एड्रेस करो, हम बात करेंगे। अगर आप मुझे डेप्यूटी सीएम, किसी और को एमपी, किसी और को फलाना फलाना करना है तो मुझे इंटरेस्ट नहीं है। और जिस लीडर को इंटरेस्ट है एमपी बनने के लिए, एमएलए बनने के लिए, कुछ पोस्ट के लिए, दे आर वेलकम टू लीव त्रिपुरा मौथा। आप जाइए, मेरे पास पब्लिक का सपोर्ट है। पब्लिक को 1-2 आदमी को एमपी मिनिस्टर नहीं देखना है, पब्लिक को तिपरासा इंडिजिनस पीपल का सोल्यूशन देखना है। हम सोल्यूशन के बारे बात कर रहे हैं, कॉन्स्टिट्यूशनल राइट के बारे बात कर रहे हैं, पैसा और पोस्ट के बारे बात नहीं कर रहे हैं। ये मेरा क्लियर है। और अलायंस का बात है, वो उसमें बात करो तब हम बात करेंगे। उसमें बात नहीं किया तो मुझसे तो बात एकदम नहीं होगा। आई थिंक आई क्लियर्ड इट एवरीथिंग। आई थिंक एनीथिंग यू वांट टू ऐड? किसी को और सवाल पूछना है? माय सीएम इज हियर, माय डेप्यूटी सीएम इज हियर आल्सो। आज ही ठीक। थैंक यू वेरी मच मीडिया, एंड आपके लिए थोड़ा रिफ्रेशमेंट्स भी है। हाँ, हम लोग तिपरासा लोग फ्लैग देके ज्वाइन, मुझे पसंद नहीं है
ये तीनों बुकुंग बारा का हाथ है। हम लोग तिपरासा लोग है, खड़ा हो, नहीं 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 नहीं, रुकिए रुकिए रुकिए। हम लोग के लिए रीसा ही काफी है, हम लोग का दिल ही काफी है। वो फ्लैग वाला हम लोग के लिए पार्टी बड़ा नहीं है, जाति बड़ा है। चलिए खड़े हो जाए, कम कम कम, चित्त बाबू यू ऑल्सो कम, अनिमेश कम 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 कम। और हम लोग का ये दिस इज बेटर, हाँ बस दिस इज बेटर, हाँ कम, ये सीधा चित्त बाबू। हाँ थैंक यू थैंक यू।